রাজস্থানের খবরের দিকে চোখ রাখবো। রাজস্থানের সরকার ফেলতে ষড়যন্ত্র করেছিলেন কেন্দ্রীয় মন্ত্রী গজেন্দ্র সিং শেখাওয়াত। গতকাল বিকেলে মিডিয়ায় প্রকাশিত হয় অডিও টেপ। সেই টেপকে হাতিয়ার করে আজ সরাসরি অভিযোগ করল কংগ্রেস মুখপাত্র রণদীপ সুরজেওয়ালার অভিযোগ, রাজস্থানের সরকার ফেলতে প্রত্যক্ষভাবে জড়িত কেন্দ্রীয় জলশক্তি মন্ত্রী ও যোধপুরের বিজেপি সাংসদ গজেন্দ্র সিং শেখাওয়াত। কংগ্রেসের এই অভিযোগের পরই জয়পুরে গ্রেফতার হয়েছেন বিজেপি নেতা সঞ্জয় জৈন এবং একই সঙ্গে এফআইআর করা হয়েছে গজেন্দ্র সিং শেখাওয়াতের বিরুদ্ধে। জয়পুর থেকে এই মুহূর্তে আমাদের প্রতিনিধি সুধীর শর্মা রয়েছেন এবং দিল্লি থেকে রয়েছেন আমাদের প্রতিনিধি রঞ্জিতা ঝা। রাজনৈতিক পরিস্থিতি সম্পর্কে আমরা দুজনের সঙ্গে কথা বলে নেব। প্রথমেই সুधीर शर्मा जयपुर থেকে রয়েছেন, তার সঙ্গে কথা বলবো। सुधीर जी, जानना चाहेंगे अभी राजस्थान में जो चल रहा है, जैसे कि कांग्रेस एक के बाद एलिगेशन ला रहे बीजेपी के ऊपर, दोनों जो खेमे हैं, एक तरफ सचिन पायलट का खेमे और दूसरी तरफ कांग्रेस का, क्या अभी वहां पे हलचल चल रहा है? देखिए, अभी हलचल में नया मोड़ आ गया। रात को एक ऑडियो क्लिप जारी हुई जिसमें सरकार गिराने को लेकर और तथ्य रूप से पैसे के लेन देन की बात कही जा रही थी। उसके बाद इस पूरे केस में नया मोड़ आ गया। उसके बाद प्रदेश कांग्रेस ने भंवरलाल शर्मा और विश्वेंद्र सिंह को पार्टी से निलंबित कर दिया है। इधर एसओजी में इस ऑडियो क्लिप को लेकर शिकायत दर्ज की जा रही है। जो चीफ व्हिप है डॉक्टर महेश जोशी, वो वहां पर एसओजी में दर्ज कराने के लिए पहुंचे और उन्होंने शिकायत दर्ज करवा दी है। एक तरफ दूसरी ओर देखें तो हाई कोर्ट में ये 1 बजे डबल बेंच में मामला सुनवाई पर जाएगा, जिसमें विधानसभा अध्यक्ष की ओर से जो नोटिस जारी किए गए हैं पायलट गुट को, तो उनको उस मामले पर सुनवाई करेंगे। अब यानी जो प्रदेश कांग्रेस कमेटी की जो आपसी अंदरूनी लड़ाई थी, वो सड़क से निकलकर विधानसभा और विधानसभा से निकलकर हाई कोर्ट तक जा पहुंची है और ऑडियो क्लिप आने की वजह से इसमें नया मोड़ आ गया है। अब चूंकि 1 बजे इस मामले की सुनवाई हाई कोर्ट में होनी है, तब क्या निर्णय कोर्ट देता है, क्या फैसला देता है, उस पर सबकी निगाहें टिक गई है। दूसरी ओर इसमें ऑडियो क्लिप जो सामने आई है, जिसमें कथित लेन देन की बात की जा रही है, उससे नया मोड़ इस पूरे प्रकरण में सामने आ गया है। जी जी बिल्कुल, हमारे साथ आप बने रहिए। আমরা এই মুহূর্তে শোনাতে চাইবো আপনাদের রণদীপ সিং সুরজেওয়ালা কি অভিযোগ এনেছেন, যেখানে কথা মধ্যে আর্থিক লেনদেনের বিষয়টি উঠে আসছে। আমরা শোনাতে চাইবো সেই বক্তব্য। अब जो टेप सामने आ गए हैं, उनसे एक बात साफ है कि प्रथम दृष्टि से भारतीय जनता पार्टी के द्वारा कांग्रेस की चुनी हुई सरकार को गिराने और विधायकों की निष्ठा को खरीदने का षड्यंत्र किया गया है। इन टेप्स में तथाकथित तौर से भारत सरकार के कैबिनेट मंत्री श्री गजेंद्र शेखावत जी, श्री भंवरलाल शर्मा जी, जो कांग्रेस के विधायक हैं, वे भाजपा नेता संजय जैन जी की तथाकथित बातचीत सामने आई। इस तथाकथित बातचीत में पैसों की सौदेबाजी, विधायकों की निष्ठा खरीदने और राजस्थान की सरकार गिराने का षड्यंत्र सामने आया है। সুরজেওয়ালার অভিযোগ আমরা শুনলাম। সেখানে রাজস্থানে সরকার ফেলতে প্রত্যক্ষভাবে জড়িত যোধপুরের বিজেপি সাংসদ তথা কেন্দ্রীয় মন্ত্রী গজেন্দ্র সিং शेखावत। रंजीता झाओ আমাদের সঙ্গে এই মুহূর্তে রয়েছে। रंजीताর সঙ্গে কথা বলে নেব। रंजीता जी, अभी जानना चाहेंगे, अभी बीजेपी की तरफ से इस एलिगेशन के बाद क्या बताया जा रहा है? जी देखिए, ये जो पूरा मामला जो हम देख रहे हैं राजस्थान में, जिस तरह से राजनीतिक संकट जो है वो गहराया हुआ है, तमाम जो चीज़ें निकल कर आ रही है, खासकर जो ये ऑडियो टेप, जो तथाकथित ऑडियो टेप सामने आया है, कहीं ना कहीं देश की राजनीति में पहली बार ऐसा हुआ है जब उप मुख्यमंत्री का नाम आ रहा है सरकार गिराने को लेकर और पैसे के लेन देन की बात भी कही जा रही है। बीजेपी हालांकि इस पूरे मामले पर चुप्पी साधे हुए है, लेकिन कुछ नेताओं के जो बयान सामने आए हैं वो साफ तौर पर उनका कहना है कि ये पूरी तरह से बकवास है और इसमें कोई भी सच्चाई नहीं है। वही दूसरी तरफ जो हाईकोर्ट में मामला चला गया है, जिस तरह से व्हिप जारी किया गया था और जो सचिन और उनके गुट के जो विधायक जो नहीं पहुंचे थे, उसके बाद मुख्य सचेतक महेश जोशी ने जो उनको सो कॉज नोटिस भेजा था, उसके विरोध में जो पायलट गुट है वो हाईकोर्ट पहुंचा है, उसकी सुनवाई होनी है। उसका फैसला कई चीजों को पलट सकता है। क्या फैसला देती है
है कोर्ट और उसके बाद कांग्रेस खासकर क्या रणनीति अपनाती है, क्योंकि देखिए कांग्रेस एक तरफ ये भी दिखाने की कोशिश कर रही थी कि वो सचिन पायलट और उनके साथ के विधायकों को मना रही है, उन्हें उनके वापसी का रास्ता खोली हुई है। वहीं दूसरी तरफ कांग्रेस के पास ये सारे एविडेंस थे, क्योंकि जिस तरह से अशोक गहलोत कल मीडिया में उन्हें बयान दिया था उससे साफ हो गया था कि जब इतने बड़े आरोप अशोक गहलोत की तरफ से लगाए जा रहे हैं तो निश्चित तौर पर कांग्रेस के पास ऐसा कोई एविडेंस जरूर होगा जिसके बिना पर इस तरह के आरोप लगाए जा रहे हैं। और जिस तरह के ऑडियो सामने आए हैं, ऐसे में ये जो लड़ाई शुरू हुई है राजस्थान की, वो ये इतनी जल्दी खत्म होती नहीं दिख रही है, क्योंकि अब ये लीगली भी अब आगे बढ़ चुका है। कहा यह भी जा रहा है कि इस ऑडियो टेप को लेकर कई नेता जो है वो मानहानि का केस भी कर सकते हैं। तो कहीं ना कहीं ये पूरा जो मामला है वो राजनीतिक से ज्यादा अब लीगली जो है, या यूं कहे कि ये सारी चीजें जो है वो कोर्ट तक पहुंच चुकी है, तो ये लड़ाई अब लंबी खिंच सकती है। जी बिल्कुल, आप हमारे साथ बने रहिए। बीजेपी तरफे की বলা হচ্ছে এই অভিযোগের পরিপ্রেক্ষিতে আমরা শুনবো। बड़ी विचित्र बात है कि आपसी लड़ाई का मोहरा भारतीय जनता पार्टी को बताया जाए। मुझे लगता है कि सबसे पहले अपने घर की फिक्र करनी चाहिए, लेकिन आरोप भारतीय जनता पार्टी और केंद्रीय नेताओं पर। लेकिन आज जो कुछ हुआ उसने शर्मसार किया राजस्थान की राजनीति को कि मुख्यमंत्री निवास फर्जी ऑडियो का केंद्र बन जाए और नेताओं के चरित्र हनन के प्रयास हों। सुधीर मिश्रा हमारे संगे रही जयपुर থেকে। सुधीर जी, एक चीज आपसे जानना चाहेंगे, अभी जो पूरा मामला सामने आ रहा है, सचिन पायलट ने अभी कह दिया है कि वो बीजेपी में नहीं जाएंगे, ऐसी बात वो अभी तक कह रहे हैं, तो इसके बाद अभी क्या मामला आगे जाएगी? सचिन पायलट का राजस्थान में जो उनका जो राजनीतिक फ्यूचर है वो किस तरह अभी आगे जाएगी, सामने आ रही है? देखिए, राजस्थान में सचिन पायलट की बात जहां तक की जाए, सचिन पायलट ने पहले ही ये साफ कर दिया कि वो किसी भी तरह से बीजेपी में जाएंगे। जिस पार्टी को हरा के कांग्रेस को यहां प्रदेश में सत्ता में लाए हैं, लिहाजा उस पार्टी में जाने का सवाल ही पैदा नहीं होता है। ऐसे में अब पेचीदगियां और बढ़ गई है। अभी तक जो मोटे तौर पर देखा जाए तो कई विरोधी बातें सामने आ रही है, जिसके तहत एक तरफ तो उनको नोटिस दिया जा रहा है, दूसरी तरफ उनका निलंबन किया जा रहा है 2 विधेयकों का, क्योंकि जो विधानसभा अध्यक्ष की ओर से जो नोटिस जारी किया गया है उसमें दल बदल परिवर्तन के नियमों के तहत कार्रवाई करने और सदस्यता खत्म करने के लिए नोटिस दिया गया था। लेकिन ऑडियो क्लिप जारी होने के बाद केवल दोनों विधायक, जिसमें विश्वेंद्र सिंह और भंवरलाल शर्मा का निलंबन किया गया है। लेकिन क्या पायलट गुट के अभी जो विधायक है उनका निलंबन अभी तक नहीं किया, तो ये एक विरोधाभासी बात सामने निकल कर आई है। और जहां तक सचिन पायलट के स्टैंड लेने का बात है, सचिन पायलट अभी तक मीडिया से दूरी बनाए हुए हैं, सोशल मीडिया से दूरी बनाए हुए हैं। उन्होंने अपने पत्ते पूरी तरह से अभी तक साफ नहीं किए हैं, खोले नहीं है। हालांकि इधर मुख्यमंत्री अशोक गहलोत पूरी तरह से आक्रामक बने हुए हैं और पुख्ता तौर पर उन्होंने आरोप लगाए हैं और लेन देन के ऑडियो क्लिप भी अब सामने आ गए हैं। तो अब मामला बड़ा दिलचस्प हो गया है, मामला पूरा गहरा गया है। इसमें केंद्रीय मंत्री की क्या भूमिका हो सकती है भी या नहीं भी है, क्योंकि प्रदेश जो भाजपा नेता है वो इन आरोपों का खंडन कर रहे हैं और उनको तकनीकी आधार पर इस ऑडियो को जोड़कर बनाया हुआ बता रहे हैं। बिल्कुल, तो कोर्ट में अभी क्या फैसला आने वाला है इसके ऊपर भी हमारा नजर रहेगा। आप दोनों को बहुत बहुत शुक्रिया। আমরা দুজনের সঙ্গে কথা বলছিলাম। এর পাশাপাশি সচিন পাইলটকে ফের নিশানা করলেন এরই মধ্যে অশোক গেহলট। প্রথম দিন থেকেই সরকার ফেরার ষড়যন্ত্রে শামিল সচিন পাইলট, এমনটাই অভিযোগ মুখ্যমন্ত্রীর। एक साथ वो डिप्टी चीफ मिनिस्टर आपके थे, प्रदेश अध्यक्ष थे, गड़बड़ कहां से हुई? क्या ऐसा हो गया आप दोनों के बीच में, कितने आगे तक चले गए? जैसा आप कह रहे हैं कि बीजेपी के साथ मिलकर मेरी सरकार गिराने का षड्यंत्र रच रहे हैं। नई बात नहीं है, जब से सरकार बनी तब से षड्यंत्र शुरू हो गए थे। सचिन पायलट षड्यंत्र तब से करना शुरू कर दिया, आपके पास इस तरह के सब सबूत हैं? जब 1.5 साल में हम लोगों ने कभी बात ही नहीं करी, टॉकिंग टर्म ही नहीं है। एक मंत्री मुख्यमंत्री बात नहीं करे, चला नहीं ले, डायलॉग रही नहीं। डेमोक्रेसी में कितने विरोधी भी होता है, तो डेमोक्रेसी की सबसे खूबसूरती होती है डायलॉग रखना। डायलॉग तो आवश्यक होता है, डायलॉग ही नहीं है और जो खबरें आती गई 1.5 साल तक, उसके लिए तो एक किताब लिख दो बोले पूरी।
যে খবরের দিকে এবার চোখ রাখবো, প্রধানমন্ত্রীর পর এবার প্রতিরক্ষা মন্ত্রী লাদাখে রাজনাথ সিং আজ দুদিনের সফরে সকালবেলাতেই লাদাখ যান রাজনাথ। লেতে ভারতীয় সেনার প্যারাট্রুপারদের অনুষ্ঠানে যোগ দেন প্রতিরক্ষা মন্ত্রী। তার সঙ্গে ছিলেন চিফ অফ ডিফেন্স স্টাফ বিপিন রাওয়াত এবং সেনাপ্রধান এম নারভানে। এদিন দিল্লি থেকে রওনা হওয়ার আগে প্রতিরক্ষা মন্ত্রী টুইট করে দাবি করেন দুদিনের সফরে তিনি সীমান্ত অঞ্চল ঘুরে দেখবেন। গত 15ই জুন পূর্ব লাদাখে ভারত চীন সীমান্তে অ্যাকচুয়াল লাইন অফ কন্ট্রোলে দুদেশের সেনার সংঘর্ষে প্রাণ হারান 20 জন ভারতীয় জওয়ান। গত 3রা জুলাই জওয়ানদের মনোবল বাড়াতে নিমুতে যান প্রধানমন্ত্রী নরেন্দ্র মোদী। তার 2 সপ্তাহের মধ্যেই লাদাখে প্রতিরক্ষা মন্ত্রী। এর মধ্যে বেশ কয়েকবারই সেনা পর্যায়ের বৈঠক হয়েছে, কিন্তু সেই বৈঠকে সমাধান সূত্র বেরোয়নি। এখনো পর্যন্ত প্যাংগং লেকের আশপাশে যে ফিঙ্গার এলাকা, সেখান থেকে চীনা সেনা তাদের যে পরিকাঠামো সেগুলো সরিয়ে নিয়ে যায়নি, সেনাও সরানো হয়নি। এবং সেই জায়গা থেকেই ভারতীয় সেনার পাশে থাকার জন্যই কিন্তু বার্তা দেওয়ার জন্য প্রতিরক্ষা মন্ত্রী রাজনাথ সিং এর এই সফর বলে মনে করা হচ্ছে। প্রতিরক্ষা মন্ত্রী রাজনাথ সিং প্রধানমন্ত্রী গিয়েছিলেন গত 3রা জুলাই। তারপর আজ প্রতিরক্ষা মন্ত্রী লাদাখে দুদিনের সফরে লাদাখে যান রাজনাথ। এরপর তিনি কাশ্মীর শ্রীনগরেও যাবেন। আজ লেতে ভারতীয় সেনার প্যারাট্রুপারদের অনুষ্ঠানে যোগ দেন প্রতিরক্ষা মন্ত্রী। তার সঙ্গে ছিলেন চিফ অফ ডিফেন্স স্টাফ বিপিন রাওয়াত এবং সেনাপ্রধান এম নারভানেও। আমরা কথা বলেছিলাম এই নিয়ে, আমাদের সঙ্গে ছিলেন কর্নেল সৌমিত্র রায়। ফোনে আমরা কথা বলেছিলাম, তার সঙ্গে কি জানিয়েছিলেন তিনি একবার শুনবো। আমাদের ডিফেন্স মিনিস্টার রাজনাথ সিং জি সিটাকনা বলে একটা পোস্ট আছে যেটা শুধু 43 কিলোমিটার ফ্রম পাংশনচু লেক, তার মানে অলমোস্ট ফরওয়ার্ড এরিয়াতে। সেখানে গিয়ে তাকে প্রথমে একটা ওয়েপন ডিসপ্লে দেখানো হলো। উনি একটা মিডিয়াম মেশিন গান হাতে নিয়ে দেখলেন। আর এছাড়া ওখানে একটা অদ্ভুত ডেমনস্ট্রেশন করানো হলো এই ফরওয়ার্ড পোস্টে, যেখানে আর্মি এয়ারফোর্স এর টিম কম্বাইন্ড একটা অ্যাকশন দেখালো যে শত্রুদের একটা পোস্টকে যদি আমাদের ক্যাপচার করতে হয়, অকুপাই করতে হয়, কিভাবে তার উপরে আমরা আক্রমণ করব। জয়েন্ট অপারেশন আমরা দেখলাম। সেখানে হেলিকপ্টার থেকে, ট্রান্সপোর্ট হেলিকপ্টার থেকে স্পেশাল ফোর্স প্যারাট্রুপারদের ড্রপ করা হলো। তারপর তাদের সাপোর্ট করা হলো ট্যাঙ্ক আর ইনফেন্ট্রি কমব্যাট ভেহিকল, যেগুলোকে আমরা বলি কমব্যাট গ্রুপ, সেটা দিয়ে আমরা সাপোর্ট দিলাম। তারপর ফাইনালি ইনফেন্ট্রি সেখানে অ্যাসল্ট করলো। এটা কিন্তু ফরওয়ার্ড এরিয়াতে জাস্ট 40 কিলোমিটার দূরে এই ধরনের একটা ডেমনস্ট্রেশন, একটা মেসেজ দিল চাইনিজকে আর পাকিস্তানকেও যে তোমরা যদি অন্যভাবে ডিপ্লোম্যাটিক্যালি এই প্রবলেমগুলো রিসলভ না করো, যেটা যেটা স্পেশালি যেটা কথাবার্তার মধ্যে মিটিয়ে নেওয়া হচ্ছে, সেটা যদি না করো, আমরা কিন্তু মিলিটারিলি রেডি। মাধ্যমিকের পর এবার উচ্চ মাধ্যমিক রেজাল্ট জানুন আমাদের ওয়েবসাইটে www.news18bangla.com। লিখুন রোল নাম্বার, সঙ্গে রেজিস্ট্রেশন নাম্বার আর ক্লিক করুন চেক রেজাল্টে। এক ক্লিকেই পেয়ে যান উচ্চ মাধ্যমিকের ফল, সঙ্গে ডাউনলোড করুন নিজের মার্কশিটও। শুক্রবার বিকেল 4টে থেকে। এই মুহূর্তে যে খবরে চোখ রাখবো, মহাদেবী বিড়লা স্কুলে বিক্ষোভ, স্কুল কর্তৃপক্ষ এবং অভিভাবকদের মধ্যে বচসা। অনলাইন ক্লাসে বাদ দিয়ে দেওয়া হয়েছে পড়ুয়াদের ফি না দেওয়ার কারণে। সম্পূর্ণ ফি দেননি বেশ কয়েকজন অভিভাবক এবং তার জেরেই তাদের পড়ুয়াদের কিন্তু বাদ দিয়ে দেওয়া হয়েছে অনলাইন ক্লাস থেকে, এবং তার জেরেই কিন্তু এই মুহূর্তে বিক্ষোভ চলছে। এই বিক্ষোভের খবর আমরা আরো নিয়ে নেবো। আমাদের প্রতিনিধি সোমরাজ বন্দ্যোপাধ্যায় এই মুহূর্তে রয়েছেন। সোমরাজ, যে বিষয়টা ঘটেছে, স্কুল কর্তৃপক্ষ এবং অভিভাবক কি বলছেন তারা? দেখো, মূলত অভিভাবকরা আজকে আলোচনায় এসেছিলেন স্কুল কর্তৃপক্ষের সঙ্গে। যখন তারা বিক্ষোভ দেখাতে আসেন তখন স্কুল কর্তৃপক্ষ বেরিয়ে আসা মাত্রই অভিভাবকদের সঙ্গে বচসায় জড়িয়ে পড়েন স্কুল কর্তৃপক্ষের মূলত যারা এসেছিলেন তারা। অভিভাবকদের যেটা অভিযোগ যে টাকা না দেওয়ার জন্য বা ফি না দেওয়ার জন্য অনলাইন ক্লাস থেকে বাদ দিয়ে দেওয়া হয়েছে। তাদের দাবি অবিলম্বে যে সমস্ত ছাত্রীদের অনলাইন ক্লাস থেকে বাদ দিয়ে দেওয়া হয়েছে তাদের যাতে অন্তর্ভুক্তি করা হয়।
কিন্তু স্কুল কর্তৃপক্ষ এখনো পর্যন্ত তাদের দাবিতে অনড়, যদিও স্কুলের তরফে অভিভাবকদের জানানো হয়েছে যে তারা ঊর্ধ্বতন কর্তৃপক্ষের সঙ্গে কথা বলে বিষয়টি বিবেচনা করবেন, কিন্তু অভিভাবকরা তা অবশ্য মানতে নারাজ। কেননা এই বিষয় নিয়ে মূলত অভিভাবকরা বচসায় জড়িয়ে পড়েন স্কুল কর্তৃপক্ষের সঙ্গে। তারা বারবার বলতে থাকেন যে ফি না দেওয়ার জন্য কেন তাদেরকে ক্লাস 1, 2, 3, 4 যে সমস্ত বাচ্চারা পড়েন তাদেরকে কেন অনলাইন ক্লাস থেকে বাদ দিয়ে দেওয়া হলো। তা নিয়েই মূলত সরবরাহ স্কুল কর্তৃপক্ষের বিরুদ্ধে, এবং অভিভাবকদের যেটা অভিযোগ যে স্কুলের তরফে ঊর্ধ্বতন কর্তৃপক্ষের সঙ্গে আলোচনার আশ্বাস দেওয়া হয়েছে, যার জন্য তারা সাময়িকভাবে বিক্ষোভ তুলে নিলেও আগামী 2-3 দিনের মধ্যে যদি কোনো ইতিবাচক সংকেত না আসে তাহলে এবার তারা স্কুলের সামনে আরো বড়সড় আন্দোলনে নামবেন। ধন্যবাদ সোমরাজ। আসি পরের খবরে। কলকাতা থেকে জাহাজে ত্রিপুরা, অসম সহ উত্তর পূর্ব ভারত ভায়া চট্টগ্রাম বৃহস্পতিবার থেকে খুলে গেল ভারত বাংলাদেশ প্রোটোকল রুট। আপাতত পণ্যবাহী জাহাজ চলবে, তবে ভবিষ্যতে যাত্রীবাহী ভেসেল যাতায়াতের ব্যবস্থাও খোলা থাকছে। বছর 5 ধরে চেষ্টা চলছিল, কথা চলছিল বাংলাদেশ সরকারের সঙ্গে, অবশেষে খুলে গেল জলপথ। কলকাতা বা হলদিয়া বন্দর থেকে এবার উত্তর পূর্বের রাজ্যগুলিতে যাবে কার্গো শিপ। চট্টগ্রাম বন্দর হয়ে ত্রিপুরা, অসম সহ উত্তর পূর্বের অন্য রাজ্যগুলিতে পৌঁছবে পণ্যবাহী জাহাজ। জলপথে বাঁচবে সময়, কমবে খরচ। জলপথে কলকাতা থেকে উত্তর পূর্বের রাজ্যে পণ্য পৌঁছবে 3 দিনে। সড়ক পথে উত্তর পূর্বের রাজ্যে পণ্য সরবরাহে সময় লাগে 11 দিন। উত্তর পূর্বের সব রাজ্যের সঙ্গে রেল যোগাযোগ নেই এখনো। আকাশপথে পণ্য পরিবহনে খরচ আকাশ ছোঁয়া। কেন্দ্রীয় সরকার মনে করছে বর্তমান পরিস্থিতিতে দাঁড়িয়ে উত্তর পূর্ব ভারতে সহজেই খাদ্যপণ্য থেকে শুরু করে নানা আনুষঙ্গিক জিনিসপত্র পৌঁছানোর জন্য জলপথের উপরই ভরসা করতে হবে। কলকাতা থেকে জলপথে যাবে স্টিল, কাঠ, চা, ডাল, ভোজ্য তেল, খাদ্য সামগ্রী সরবরাহ হবে। एक समय था जब अंग्रेज समय में भी चट्टग्राम पोर्ट का एक महत्व रहा है। चट्टग्राम पोर्ट के माध्यम से देश के शेष पार्ट में आजादी के पहले हम जुड़ते थे। শুরুতেই এই জলপথে লাভের আশা করছে জাহাজ মন্ত্রক। পণ্য পরিবহনের জন্য ইতিমধ্যেই কার্গো বুকিং করেছে টাটার মতো সংস্থা। আগ্রহ দেখাচ্ছে বিভিন্ন কৃষিজাত পণ্য উৎপাদনকারী সংস্থাও। बांग्लादेश ने अपनी टेरिटरी में से भारतीय कार्गो को जाने की अनुमति दी है, जिस प्रकार भारत से नेपाल का कार्गो जाता है। तो ये एक बहुत अच्छा ऑप्शन है। तो उस सब के लिए काफी लोगों को ये एंथुसियास्टिक हैं कि साहब ये रूट खुलने से हम बहुत जल्दी और कम समय में सामान को वहां भेज पाएंगे। কোভিড পরবর্তী সময়ে ধাক্কা খেয়েছে অর্থনীতি। জলপথে বাংলাদেশ ছুঁয়ে ভারতের পূর্ব ও উত্তর পূর্বের রাজ্যগুলির মধ্যে যোগাযোগ সেই ক্ষতে প্রলেপ লাগাতে পারে, কারণ এই জলপথ সময় বাঁচিয়ে সাশ্রয়ের রাস্তা খুলে দেবে। ক্যামেরায় জ্যোতির্ময় বসুর সঙ্গে আবির ঘোষাল, নিউজ 18 বাংলা।